দৃশ্যত ধরা দিলেন ভুটিয়ারা। শীতের আমেজ আসছে ধীরে ধীরে। শীতের আসরে নিজেদের অস্তিত্ব জানান দিতে অন্যান্য বছরের মতো এবছরও রাজধানীতে শীত বস্ত্রের সম্ভার নিয়ে হাজির হয়েছেন ভুটিয়ারা। মূলত ভুটান থেকে রাজ্যে আসেন পরিযায়ী ভুটারিয়ারা। একটা দীর্ঘ সময়কাল ধরে শীতের বাজারে হাজির থেকেছেন তারা। রংবাহারি শীতের পোশাক থাকে তাদের সম্ভারে। রাজধানী শহরের আনাচে কানাচে শীত বস্ত্রের পসরা সাজিয়ে বসেন ভুটিয়ারা। এবার শীতে কেমন ব্যবসা হবে, বাণিজ্য নিয়ে কতটা আশার আলো দেখছেন ভুটানি দোকানিরা, কি বা জানালেন সংবাদ মাধ্যমে, দেখুন। अभी तो ठंडा इतना जोर से नहीं आया और अगले महीना दिसंबर एक दो तारीख से ठंडा शुरू होगा। ये अरुणाचल और हिमाचल से ठंडा, उत्तराखंड और ठंडा शुरू हो गया। दार्जिलिंग सिक्किम से ठंडा शुरू हो गया। अभी त्रिपुरा में भी दिसंबर 1 तारीख 2 तारीख से ठंडा बहुत महंगा ठंडा होगा। तभी हमको सेल होगा। लोग अब यहाँ आके 1 महीना हो गया। नवंबर 1 तारीख से शुरू हुआ। कितने साल से आप लोग यहाँ आ रहे हैं और कितने लोग हैं आप लोग जो आ रहे हैं, कहाँ से आ रहे हैं? हम लोग ये हर साल आते हैं। 8 फैमिली होता है। 8 फैमिली हर साल 8 फैमिली आता है। और हम लोग यहाँ 40-45 साल हो गया।